그 다윗이 우리아를 죽이고 또 우리아의 아내 바세바를 범한 이후에 나중에 이제 나단 선지자가 와서 당신이 범죄하였나이다, 간음과 살인에 대한 범죄하였나이다를 지적해 줄 때에 다윗이 그때 이제 고백을 하죠. 근데 그때도 내가 우리아나 또 바세바한테 범죄했다는 말을 하지 아니하고 오히려 이런 말씀을 합니다. 시편 51편 4절에 있는데 내가 주께만 범죄하여 주의 목전에 악을 행하였사오니 주께서 말씀하실 때 의로우시다 하고 판단하실 때 순전하시다 하리라, 이렇게 말합니다. 그러니까 내가 주께만 범죄하였니 여러분 왜 주께만 범죄했다라고 할까요? 분명히 사람한테 잘못한 건데 사람은 사라지고 주님으로만 이게 딱 나온 겁니다. 왜 그랬을까요? 이게 이제 시편 51편 4절에 나와요. 자, 내가 주께만 범죄했다, 이렇게 나오거든요. 그러니까 그러면서 주께서 나를 의로우시다 하고 또 순전하시다라고 나중에 판단해 주실 것이다 라고 하면서 본인이 이렇게 자기 잘못을 고백을 하고 자기가 죄사함을 얻는 것에 대해서 이야기를 하는데 왜 하필이면 내가 주께만 범죄하여 이렇게 나올까요? 이 부분을 설명하면서 여러분들한테 죄라는 것에 대해서 설명을 하려고 합니다. 여러분, 죄가 뭘까요? 죄라는 것은 형법상의 어떤 특정한 어떤 그 명문 규정이 있어서 법적 용어로는 구성요건이라고 합니다. 죄의 구성요건. 구성요건이 있어 그 구성요건에 딱 들어가면 그때부터 이제 죄인에 대한 판단을 이제 시작하고 또 뭐 수사를 한다든가 여러 절차를 거치게 됩니다. 그런데 죄라는 것은 그래서 반드시 법으로 정해 놓아야 돼요. 그냥 두루뭉실하게 말로만 해야 되는 것이 아니라, 그래서 그걸 죄형 법정주의라는 말을 하긴 하는데 다 좋은데요. 왜 하필이면 다윗은 분명히 우리아와 바세바한테 범죄를 했음에도 불구하고 사람에 대한 자기가 저지른 범죄에 대해서는 말하지 않고 내가 주께만 범죄하여 이렇게 말을 한가 하는 그 부분입니다. 이 부분을 좀 설명을 드리려고 하는데요. 여러분, 죄라는 것은 대상이 있습니다. 죄가 어떤 대상을 향하냐에 따라서 그 죄가 되기도 하고 죄가 안 되기도 합니다. 그러니까 죄라는 것은 대상이 있어요. 대상. 죄라는 부분은 대상이라는 것을 반드시 설정해 놓는 부분을 말하는 겁니다. 그러니까 제가 쉬운 예를 드려볼게요. 우리 집에 꼬마아이가 초등학생입니다. 걔가 잘못하지 않았음에도 불구하고 내가 귀여워서 꿀방을 꽁 때릴 수 있어요. 그죠? 꿀방 때립니다. 그럼 애가 좋아해요. 아빠가 나를 사랑하고 자기한테 관심을 가져줬다고 해서 꿀방 때리면 그렇습니다. 근데 거기서 좀 더 올라가서 고등학교 1학년 여자애가 있습니다. 여자의 머리를 꽁 때리면 자기가 왜 때리는지 이해를 못합니다. 아빠가 자기를 좋아해서 귀여워해서 때렸는데 자기는 그렇게 생각하지 않고 왜 갑자기 나를 때렸지 하면서 약간 의문을 갖고 문자를 보내기 시작했어요. 그리고 나서 또 다른 대상이 있습니다. 제일 큰 아이한테 제일 큰 아이는 대학교 이제 2학년인데 제일 큰 아이한테 제가 머리를 꿀밤 꽁 때리면 굉장히 기분 나빠합니다. 아니 자기도 이제 어른이라는 거죠. 장난 받을 만한 그런 대상도 아니고 이유 없이 자기 머리를 꿀밤 때렸다는 것을 싫어합니다. 그런데 말이죠. 제가 이 꿀밤을 우리 장인어른한테 때리면 어떻게 될까요? 말이 안 되지 않습니까? 주변에 형님이 계시고 또 다른 사람이 계신다 할 때, 가족들이 있을 때 장인어른한테 꿀밤을 꽁 때린다? 말도 안 되는 겁니다. 그러면 제가 만약에 꿀밤을 대통령한테 때리면 어떡할까요? 주변에 있는 경호인들이 가만히 있지 않을 것이고 바로 총을 꺼내서 빵 하고 쏠 겁니다. 그렇죠? 그러니까 이 꿀밤이 아무것도 아닌데 그 꿀밤을 주는 그것이
누구냐에 따라서 그것이 죄가 되어서 바로 총으로 빵 하면서 경호를 위해서 죽이기도 하고, 맨 마지막 꼬마애 같은 경우에는 나를 귀엽다고 여기서 오히려 자기를 인정해주고 알아주고 아는 척 해준다고 해서 또 좋아하는 그런 일들이 생긴 겁니다. 그러니까 죄라는 것은 여러분 대상을 말하는 거예요. 누구한테 죄를 저지르냐, 바로 그 부분을 말하는 겁니다. 그러면 다윗이 지금 내가 주께만 범죄하여 이렇게 나오잖아요. 다윗은 분명히 우리아를 죽였어요. 그러니까 율법이 가장 엄격하게 제단하고 있는 살인과 간음에 대해서 두 가지의 큰 범죄를 저질렀습니다. 그러나 다윗이 누구예요? 한 나라를 다스리는 왕입니다. 왕이기 때문에 그것은 넘어가 버리는 거예요. 법적으로 구성 요건이 조각된다고 해야 되나? 아무튼 그것이 사라져 버리는 겁니다. 그러니 다윗의 입장에서는 백성들을 징집할 권리가 있지 않습니까? 남자는 군사로, 여자는 종으로, 왕궁의 종으로 쓸 징집권이 있습니다. 그러다 보니 어떤 생사여탈에 대한 권한까지 주어져 있기 때문에 그것이 내가 맨 마지막 꼬마한테 꿀밤을 때린 그것처럼 대상이 자기가 다스리는 백성이다 보니 다윗은 그 두 사람에게 범죄한 것이 되는 것이 아닌 거예요. 그러면 자기에게 죄가 없다라고 생각할 수 있잖아요. 근데 나단이 찾아왔을 때 자기가 깨달은 거예요. 내가 하나님의 종으로서, 하나님을 사랑하는 사람으로서 비록 내가 죄를 저지르긴 했지만 그 대상이 다윗과 우리아처럼 나의 백성이고 내 아래에 있는 사람이긴 하지만, 그러나 내가 하나님께는 범죄를 하였구나, 주께만 범죄하였구나, 주께 범죄하였구나, 내가 하나님께는 범죄하였구나 하면서 회개하는 장면이 나오고, 그러면서 내가 죄악 중에 출생하였으며 모친이 죄 중에서 나를 이미 잉태하였습니다. 그러나 내 중심에 진실함을 주께서 원하시오니 내 속에 이렇게 쭈르쭈르 넓혀가면서 마침내 의로우시다, 순전하시다라고 내게 판단해 주실 분이 주님이시다라는 고백을 하는 겁니다. 그러니 여러분, 이 시간에 제가 여러분들에게 말씀드리는 것은 죄라는 것은 누구를 향하느냐가 되게 중요한 거예요. 누구를 향하느냐. 그러니까 여러분들이 성도를 향하여서 어떤 죄를 범하였을 때 그 성도뿐만 아니라 우리가 반드시 누구를 알아야 된다고요? 그 성도 뒤에 이 성도를 사랑하고 있는 하나님이 계신다는 사실을 알고 하나님께 범죄했다는 사실들에 대해서 우리가 주일날 반드시 회개 기도를, 그 자리에서 반드시 회개 기도를, 평생에 단 한 번만큼은 반드시 회개 기도를 해야 된다는 거죠. 누구에게? 주께. 그러니 우리의 삶은 좋은 일에도 주를 인정하고 또 죄를 저질렀던 이런 일에도 주님을 인정하면서 하나님을 가까이 하고 하나님께 가까이 다가가고 회개하면서 주님 앞에 더 엎드리고 부복하고 울면서 주님을 더 가까이 하는 그런 사람이 되어야 되는 겁니다. 이게 바로 내가 주께만 범죄하에 해석이 되는 겁니다. 고맙습니다.